ตำมะหน่อ พี่น้องคะ ฮู้จักบ่ตำมะหน่อ พัชชาก็บ่เคยกินคือกันค่ะ ตำมะหน่อใส่น้ำปู พัชชาเห็นในติ๊กต็อกนะพี่น้องคะ เห็นเขาเจ้ากินคือเป็นตาแซ่บแท้ เขาเจ้าแบบว่าขายอยู่กรุงเทพฯ อะนะเว้ย ใส่หน่อไม้พี่น้องคะ ตำมะหน่อมันน่าจะเป็นของทางเหนือบอก พัชชาก็บ่รู้คือกัน ฮะ ก็เหนือน่ะ ฟังมะหน่อ นี่ค่ะ นี่เขาใส่น้ำปู น้ำปูพัชชาก็สั่งมาจากเหนือเลยค่ะ ใส่หลายบ่ แซ่บไปใช่ไหม มันคือบ่ลง ใส่แค่นี้ก่อนเนาะ ปานเจ้าของเคยกิน ยั่วให้เข้ากันค่ะ น้ำปูเขามันจะแตกอยู่แล้ว หอมแท้ มะหน่อน้ำปูพี่น้องคะ อุ้ยกลิ่นสุดยอด แต่รสชาติคือนัวแซ่บค่ะ น้ำปูก็คือทำมาจากปูนี่แหละค่ะ พี่น้องคะ เป็นของภาคเหนือนะคะ พี่น้อง แซ่บๆ มากินนำกันเด้อค่ะ ไผบ่เคยกินนะจ๊ะ